Good morning, how is this going today? I'm fine, thank you, and you? Yes, I'm great, thanks. Right? Good morning, the student and teacher who are watching on TV again. Right? We are going to learn about the unit one again for today. Home sweet home. And the topic for today is how many things what does it mean? We are going to learn about how to use how many and how much for today, right? At first, right, I am warming you up by song, right? It will make you about your listening test, okay? Let's go, all right? Okay. You can written, follow the song, right? How many hats can you see? 1, 2, 3, how many books can you see? 1, 2, 3, that means you can count them. 1, 2, 3, so you end up asking how many can you count? Love, can you count? Sugar, can you count? Money, can you count? Honey, I hear you saying, no, I can't. So you make a question with how much? How much love do you feel? How much sugar do you put? How much honey do you eat? How much money do you spend? Are the questions that depend? That's the way this lesson ends. That finished. And how to use how much or how many, like after you listen or look at the video clip, right? นักเรียนเห็นอะไรบ้างในวิดีโอคลิปหรือในเพลงที่คุณครูให้บ้างจำนวนอะไรคะหรือวิธีการใช้เดี๋ยวจะให้ฟังหรือดูอีกหนึ่งรอบนะคะสังเกตว่าHow to use how much and how to use how many with something ก็คือเราใช้ how much กับอะไรบ้างนะคะแล้วก็ใช้คำว่า how many กับสิ่งของที่เป็นประเภทใดบ้างนะคะใครบอกได้หลังจากที่ดูวิดีโอคลิปได้นะคะมีคะแนนให้ด้วย All right okay one more timeLook at carefully. How many hats can you see? 1, 2, 3, how many books can you see? 1, 2, 3, that means you can count them. 1, 2, 3, so you end up asking how many can you count? Love, can you count? Sugar, can you count? Money, can you count?Honey, I hear you saying, no, I can't. So you make a question with how much love do you feel? How much sugar do you put? How much honey do you eat? How much money do you spend? Are the questions that depend? That's the way this lesson ends. All right.One thing that you can say with a video clip or the song, which things that you can use with how much? How much? You think for or with the thing that is uncountable or countable? Very good, right?For example, with the picture that you can see from the video clip, how much you think with sugar, right? And money, and it's very, very sweet, honey, right? Okay. And what are things that you can choose with how many?Yes, how many you think withcountable now, for example? Books. Hats. All right, very good, okay. Right?
ก็ขอขอบคุณนะคะสื่อวิดีทัศน์จาก How much how many song by set name Arrow ที่เผยแพร่โดย Armageddon Syntax นะคะก็ตั้งแต่เมื่อวันที่2กุมภาพันธ์นะคะในปีพุทธศักราช2559ต้องขอขอบคุณด้วยนะคะ All right okay let's we are going to learn about right I gave you thisSentence, right? How many books do you have? Look at the picture. How many books do you have? Three. Can you count them? Can you count them? Yes or no? Can you count them? Yes. I asked you about this question. How many books do you have? How many books? Look at the word. Look at carefully about the books. You can count them.Can you count? Can you count? Yes. How many? How many books do you have or that you can see with the picture? Three books. Three books, right? Okay. Three books that you can write in English. Three books, right? Two types how to write. Okay? Right? เพราะฉะนั้น books นับได้ไหมคะ นับได้ These are countable. Right? Okay?So we're going to learn about how to use how many and how much, right? First, how many plus countable plural noun and plus are there in, right? This for the structure, okay? หมายถึงเวลาเราใช้ how many เนี่ยนะคะเราจะใช้กับคำนามที่ทำไมคะนับได้อยู่ในรูปพหูพจน์นะคะแล้วก็ส่วนคำที่เราใช้นะคะเป็นสำนวนที่เราใช้คู่กันกับในส่วนของคำนามที่เป็นรูปพหูพจน์เราก็จะใช้ are there นะคะหรือส่วนใหญ่ที่เรารู้จักกันดีคือ verb to be are ซึ่งใช้กับรูปหรือคำนามซึ่งเป็นอะไรอยู่แล้วพหูพจน์นะคะตรงนี้ไม่ยาก in อยู่ในส่วนของภาชนะใดหรือสิ่งของใดก็ตรงนี้เดี๋ยวเราค่อยมาดูกันนะคะ alright for example I give you pencils how many pencils นับได้ไหมถ้าเราเห็นแค่นี้นับได้ไหมคะสังเกตดีๆแล้ววิเคราะห์นะคะแบบกระชับให้ได้ด้วยนะคะ how many pencils are there in your pencil case right you can count in your pencil case you can count nowHow many? If I ask you, how many pencils are there in your pencil case? The students who are watching on TV, you can count them now, right? ตอนนี้คุณครูบอกให้ทำอะไรคะนักเรียนลองนับดูสิคะว่าในอะไรเอ่ย pencil case นักเรียนปลายทางคะได้เท่าไหร่เอ่ยมีอยู่กี่แท่งด้วยกันคะ pencil คืออะไรครับดินสอของนักเรียนเพราะฉะนั้นนับเฉพาะดินสอในอะไรคะในกล่องดินสอกระเป๋าดินสอนักเรียนก็ได้ว่ามีอยู่จำนวนเท่าไหร่ลองตอบสิคะไม่มี no have all right How many pencils are there in your pencil case? One. How to say it in English? Do not forget that I have learned before. That's the last time. Using with there are and there is. Do not forget, right? Okay. A pencil are there in your pencil case?A pencil are there in your pencil case? How to structure, right? Okay, thank you for your answer. Right, look at this. Could I ask you about this for question? How many pencils? คุณครูรวบมาข้างล่างนะคะ How many pencils are there in your pencil case? หมายถึงดินสอของนักเรียนเนี่ยมีอยู่จำนวนเท่าไหร่กี่แท่งนะคะในกระเป๋าดินสอหรือในกล่องดินสอของนักเรียนหรือของท่านเนี่ยนะคะของนักเรียนเนี่ยเวลานักเรียนตอบนักเรียนต้องตอบอย่างไรคะเวลาเราจะนับมีอยู่เพราะฉะนั้นในชั่วโมงที่ผ่านมานักเรียนได้ฝึกการใช้ไปแล้วการที่จะบอกว่ามีสิ่งใดอยู่
นักเรียนอย่าลืม I mark the blue color with this word right how many pencil are there เพราะฉะนั้นแสดงว่าครูถามคำนามพหูพจน์ตรงนี้แหละนะคะแล้วก็ใช้สำนวนตรงนี้เวลานักเรียนตอบอย่างง่ายให้ฝึกดูนะคะเพราะนั้นเวลานักเรียนตอบก็แค่ทำไมคะมีแบบอยู่ในรูปพหูพจน์ลืมหรือยัง There are two pillows in my bedroom right There are five if you have five pencil in your pencil case you can say like this They are คล้ายทวนคำถามนะคะ They are five แสดงว่าจำนวนที่เรียนมีอยู่ใช่ไหมคะก็ใส่จำนวนนี้ลงไป There are five pencils Do not forget to add the s ถ้าอยู่ในรูปพหูพจน์ต้องไม่ลืมเติม s ด้วยนะคะ There are five pencils in my Did the possessive adjective แสดงความเป็นอะไรคะเจ้าของถาม you ตอบ my ยังตอบ your ได้อยู่ไหมคะไม่นะคะต้องเป็นของเราแล้วล่ะ In my pencil case Could you pronounce the words together each other right ลองอ่านพร้อมกันสิคะลองฝึกออกเสียงพร้อมกันที่คำถามของคุณครูค่ะ How many pencil are there in your pencil case How to respondRight, very good. Okay. Do you understand how to structure them? พอเข้าใจนะคะ Alright. เพิ่งให้ภาพมาเนาะครูมีอยู่5แท่งด้วยกันนะคะนักเรียนก็มีอยู่เท่ากันในกลุ่มนี้เมื่อสักครู่ใช่ไหมคะ Alright. How many chairs are there in the living room? How many? How many? นับได้ไหมคะเนี่ยHow many chairs are there in the living room? How to respond? ในใครตอบได้ Could you show your hand, please? To answer, give me the answer. Right? Which one of group in group? Right? He was a volunteer in his group to respond this question. ตอบหนึ่งคนอาจจะมีสกอร์พิเศษในแต่ละกลุ่มเลยนะคะคุณครูการธีราดูอยู่นะคะนักเรียนปลายทางยกมือแล้วล่ะน่าจะตอบได้แล้วด้วยนะคะ All right ในใครอยากตอบคำถามนี้โอเค All right very good okay there are five chairs in my living room All rightLook at the picture. Look at carefully. Oh. How many chairs are there in the living room? But, oh. but now, I would like you to oh. look at this picture. There are two chairs in the living room. That's correct? Yes. Yes, very good. Clap your hand for him. Right. Okay, very good. All right.The student who are watching on TV, do you understand how to structure? Right? Okay. All right. There are two chairs in the living room. ถูกไหมคะบังเอิญว่าไม่บังเอิญสินะเพราะว่าภาพนี้มีอยู่มีเก้าอี้อยู่2ตัวด้วยกันนับได้ว่ามีจำนวนอยู่2ตัวเพราะฉะนั้นเราจะใช้สำนวนที่การบอกคำนามที่นับได้พหูพจน์เราก็จะใช้ they are.ถ้าภาพนี้มีเก้าอี้อยู่แค่1ตัวแต่คำถามของคุณครูเป็นแบบเนี้ยนักเรียนต้องใช้ they are เหมือนกับโจทย์ไหมคะแล้วจะตอบว่ายังไงถ้าเจอเก้าอี้ตัวเดียวright one chair or a chair very good ต้องใส่ s ตรง chair ไหมคะถ้าเก้าอี้มีตัวเดียว well done right okay how many lampsAre they in the bedroom? Again, another student. ลองให้เพื่อนได้คะแนนบ้างนะคะกลุ่มนี้ได้อยู่แล้วคะแนนจะเยอะกว่าเพื่อนเราเนี่ยนักเรียนปลายทางได้แล้วนะคะนักเรียนลองเขียนลงไปในสมุดบันทึกดู Which one? All right, too fast. All right.
เร็วกว่าเร็วกว่าค่ะโอเค how to respond this question there are three lamps in the bedroom that's correct ถูกไหมคะถูก there are three could you pronounce three okay there are three lampsชอบมากเลยตอนที่เขาออกเสียง lamps นานด้วยนะคะจะได้รู้และจำได้ว่าเป็นคำนามพหูพจน์ There are three lamps in the bedroom Well done alright เพราะนั้นนักเรียนรู้จักการใช้โครงสร้างนี้แล้วใช่ไหมคะแล้วก็เป็นการทบทวนในชั่วโมงที่ผ่านมาด้วยในการใช้อะไรเอ่ย very good alright next one how to use how muchHow much plus uncountable noun is there in? สังเกตมีอะไรเปลี่ยนไปละ การถาม how much ล้วนแล้วแต่เกี่ยวกับจำนวนว่ามากเท่าไหร่ใช่ไหมคะมีสิ่งนั้นอยู่มากเท่าไหร่อยู่ในอะไรประมาณนี้แต่ถ้าเป็น uncountable noun คือคำนามที่ทำไมคะ นับไม่ได้ ก็เหมือนเสมือนกับอยู่ในรูปเอกพจน์ใช่ไหมคะเวลาเราจะไปซื้อน้ำตาลค่ะอาแปะหนูขอซื้อน้ำตาล500เม็ดได้ไหมคะไม่มีเนาะนะคะเราจะซื้อกันเป็นแบบไหนดีอะเราก็จะมีบางอย่างก็ต้องใส่ภาชนะให้อะไรแบบนี้นะคะหรือนับเป็นจำนวนนับหน่วยอะไรประมาณนี้นะคะ alright okay for example how much breadCould you pronounce the word? Bread. Bread. Very good. How much bread is there? มีอะไรอยู่ตรงนั้นน่ะมีอะไรอยู่เท่าไหร่อะไรคะเนี่ยดูเหมือนจะไม่ค่อยน่ากินไม่ได้ขึ้นรานะคะขนมปังนะคะ How much bread is there? นักเรียนดูโครงสร้าง How much? ขนมปังเรานับยังไงคะเรานับเป็นก้อนใช่ไหมแล้วเราก็ต้องใช้สำนวนตรงนี้ด้วยนะคะ How much bread is there? ตอบคำว่าก้อนละสินักเรียนไปทางลองหาคำศัพท์คำว่าก้อนดูที่ในพจนานุกรมของเราสิคะจะยากไหมอาจจะยากไปไหมคะเอาลองก่อนนะคะลองฝึกดูได้ไหมคำว่าก้อนคืออะไรเอ่ยเราจะเรียกขนมปังหนึ่งก้อนเราเรียกว่าอย่างไรเราใช้คำศัพท์ว่าอะไรบล็อกเลยเหรอคะเราเรียกขนมปังเป็นบล็อกเลยเหรอคะอันนั้นก้อนอิฐเนาะนะคะเพราะฉะนั้นพจนานุกรมนักเรียนควรจะมีอยู่กี่แบบถ้าอยากจะการหาหรือค้นหาได้เร็วขึ้นสองแบบเอาไว้ช่วยเนาะทั้งเป็น Thai English and English Thai แต่ต้องใช้ด้วยกันทั้งคู่นะคะใช้ให้เป็นด้วยได้หรือยังถ้านานเกินไปเดี๋ยวคุณครูช่วยอีกแล้วใช่ไหมคะยังไม่ได้อะไรนะเราเรียกว่าอะไรนะคะใครคะa piece of bread เป็นชิ้นถ้าเป็นชิ้นเราจะต้องทำยังไงออกมาก่อนอาจจะตัดออกมาเป็นส่วนๆเราถึงจะใช้ว่า a piece คล้ายๆกับ a piece of cake ใช่ไหมคะ a pound of cake เค้ก1ปอนด์ a pound of cake เค้ก1ปอนด์แต่ถ้าเราถูกตัดออกแล้วเราจะใช้เป็น a piece ใช่ไหมคะเป็นสำนวนด้วยใช่ไหม a piece of cake เคยได้ยินไหมคะสำนวนคืออะไรเอ่ยง่ายทำอะไรก็ง่ายไปหมดหรือเปล่าคะhow much bread is there คำที่ใช้ก็คือ loaf มีเพื่อนบอกว่าเห็นไหมบอกแล้วแล้วทำไมไม่บอกครูล่ะคะต้องฝึกไงคะ alright there is เพราะฉะนั้นเราใช้ there is teacher mark the blue with the other colorThe blue color with there is ก็คือหมายถึง
ขนมปังชิ้นนี้จริงๆแล้วเป็นนามทำไมคะนับไม่ได้แต่ถ้าจะนับต้องมีหน่วยนับนะคะที่เหมาะสมก็คือ there is a loaf of bread ออกเสียงพร้อมกันเลยค่ะ how much bread is there how much bread is there there is a loaf of bread there is a loaf of bread very good หมายถึงมีขนมปังอยู่เท่าไหร่มีอยู่เท่าไหร่คะมีขนมปังอยู่1ก้อนแต่ถ้าเราตัดออกมาแล้วเราก็ค่อยใช้คำว่า piece 2 pieces 3 pieces all right okay all right how much น้ำแน่ๆ how much water how much water is there in the bottle ในขวดนี้แล้วกันนะคะขวดนี้มีอยู่แค่ไหนเอ่ยเวลาเราใช้คำศัพท์กับน้ำเราจะใช้ยังไงเพื่อนบอกว่าครึ่งเราพูดว่ายังไง half เวลาเราใช้คำศัพท์นะคะที่เราบอกถึงมีปริมาณอยู่เล็กน้อยหรือบางส่วนใช้กับของเหลวปกติเรานับได้ไหมไม่ได้เพราะนั้นต้องมีอะไรใส่ให้ของเหลวคะมีภาชนะในที่นี้ภาชนะของเขาที่เขาใส่คืออะไรคะเป็นขวด bottle right อาจจะทบทวนบางครั้งอาจจะดูยากไปสำหรับนักเรียนบางคนนะคะเราช่วยกัน there is some water in the bottle แสดงว่ามีอยู่แค่ทำไมเองดูที่ขวดใหญ่นี้นะคะให้สังเกตปริมาณของน้ำที่ขวดในขวดนะคะมีน้ำอยู่บางส่วนถ้าครึ่งนึงเราค่อยไปวัดปริมาตรกันนะคะในวิชาคณิตศาสตร์ก็ได้ there is some water อันนี้โดยทั่วไปก็คือมีน้ำอยู่บางส่วนอยู่จำนวนหนึ่งอยู่ในขวดนั่นเองจำให้ดีนะคะว่าใช้อะไรกันไปบ้างแล้วเราจะไม่ใช้ there is a loaf กับน้ำอะไรอย่างนี้นะคะเราต้องจำสลับกันAlright, and then I would like you to complete the dialogue, right? Okay, look at this dialogue. Okay, the seller and customer talking about, alright, to ask about something, right? Okay, if I am a seller, right? I am a seller. Good morning, sir, madam. What can I help you?Could you see in the dialogue how many customer in this dialogue? How many? If I am a seller, right? Two customers, right? Okay, sir and madam. All right, I am a seller. สวัสดีค่ะนะคะคุณผู้ชายแล้วก็คุณผู้หญิงมีอะไรให้ดิฉันช่วยหรือเปล่านะคะ Right? You are a customer. I would like to buy the bag.Okay, you can read this. I'd like to buy a bed. I'd like to buy a bed. And what's that's missing with this the blank, right? Kinds of bed are there. สิ่งที่หายไปน่าจะเป็นอะไรเขาถามเกี่ยวกับอะไรคะ How many? ทำไมถึงตอบมา How many ล่ะ Because that bed are there. มีคำว่าอะไรนะคะAre there เป็นการบอกได้ใช่ไหมคะว่าสิ่งที่เราพูดถึงเป็นคำนามที่นับได้หรือไม่ได้สรุปแล้วคำนามที่เรากล่าวถึงหรือลูกค้าคนนี้เขาพูดถึงเนี่ยเป็นนามนับได้หรือไม่ได้คะเห็นคำว่าอะไรคะ Are there แล้วก็มีบางอย่างที่เราพูดถึงอีกคืออะไรคะชนิดถูกไหมคะเพราะฉะนั้นชนิดเราบอกได้ว่าเตียงนั้นน่ะนะคะ what kind of bed the nurse said bed สามารถนับได้นั่นเองนะคะนักเรียนตอบอะไรนะคะ how many ซึ่งเป็นการบอกถึงคำนามที่กล่าวถึงนี้เป็นคำนามที่นับได้นะคะ how many kinds of bed are there มีอะไรอยู่เท่าไหร่คะลูกค้าคุณลูกค้านะคะดิฉันอยากจะซื้อเตียงสักเตียงนึงมีเตียงอยู่กี่ประเภทกี่ชนิดด้วยกันนะคะ customer แล้วก็ถามต่ออะไรอีกคะ where
ถามอะไรเกี่ยวกับอะไรคะ Does this bed cost ถามเกี่ยวกับราคาเพราะฉะนั้นสิ่งที่หายไปนักเรียนจะถามว่าอะไรคะ How much เพราะอะไรจึงตอบ How much ล่ะอ๋อเป็นคำตอบที่ทำไมคะ correct alright okay how much ส่วนใหญ่เราจะใช้กับการถามสิ่งที่เป็นคำนามแล้วก็ทำไมด้วยนับไม่ได้เงินเรานับได้ไหมต้องนับเป็นหน่วยใช่ไหมคะอาจจะเป็นบาทหรือดอลลาร์อะไรแบบนี้นะคะ alright seller I am a seller คุณจะตอบว่ายังไงดีคะรู้ได้ยังไงว่าครูจะตอบว่ามี2ชนิดอาจจะมีหลายชนิดนะคะแต่ครูบอกเขาว่าคุณครูเนี่ยร้านคุณครูเนี่ยมีอยู่เท่าไหร่คะมีอยู่2ประเภทด้วยกันนะคะอาจจะเป็นเตียง 3.5 ฟุตหรือ6ฟุตอะไรอย่างเงี้ยนะคะก็ตามนี้ they are two แสดงว่ามีมากกว่า1ชนิดนั่นเองแล้วราคาเวลาเราจะเสนอราคาIt costs ตรงส่วนนี้ไม่ได้ยากอะไรนะคะเราก็ใส่อะไรเข้าไปตรงนี้เป็นการทวนนะคะเป็นลักษณะการถามแล้วก็การใช้ how much แล้วก็ how many ราคาเท่าไหร่คะเตียงของครูเนี่ยที่นอนเนี่ยเตียงเนี่ยค่ะ9,999 alright okayตรงนี้เป็นแค่ for example right and the activity that you can complete with each other okay look at the English worksheet for flat one how much and how many practice alright okay ทำได้แล้วใช่ไหมคะสามารถวิเคราะห์เป็นแล้วนะคะ exercise A alright write how much or how many in the blank ก็คือที่ว่างนะคะแล้วก็ยังไม่มีคำตอบอยากให้นักเรียนช่วยกันนะคะสำหรับนักเรียนปลายทางนะคะก็ทำไปพร้อมๆกันได้เลยนะคะสำหรับคุณครูปลายทางสามารถดาวน์โหลดใบงานไว้ล่วงหน้าได้นะคะในก่อนทุกๆชั่วโมงที่เราได้มาเรียนกันนะคะalright okay how much or how many look at the item one sugar นักเรียนศึกษาพร้อมกันไปนะคะแล้วก็สังเกตให้เป็นหาเทคนิคให้ได้ถ้าเราเจอเทคนิคที่ดีแล้วนักเรียนสามารถตอบได้เร็วขึ้นด้วยนะคะนักเรียนไปทางดูไปพร้อมกันนะคะlook at the first or the item one sugar is there in the bottle that's correct or incorrect sugar isn'tUncountable now or countable now? Uncountable now. Sugar คืออะไรนะคะที่คุณครูบอกไปน้ำตาลเรานับได้ไหมไม่ได้เราพูดถึงการนับได้หรือไม่ได้ก่อนนะคะก็คือเป็นคำนามที่นับไม่ได้แล้วที่สำคัญสังเกตเห็นอะไรอยู่ในประโยคด้วยท่านนักเรียนสามารถเดาได้และทำให้ทำแบบฝึกหัดได้เร็วขึ้น Is there ถ้าสำนวนนี้อยู่แสดงว่าเราน่าจะพูดถึงคำนามแล้วข้างหน้าก็ต้องสัมพันธ์กันด้วยก็คือนับไม่ได้ถูกไหมคะเพราะนั้นข้อที่หนึ่งตอบอะไรนะคะทำไปได้เลยทำก่อนครูทำก่อนคุณครูนะคะแล้วเราช่วยมาตรวจพร้อมกันนะคะ planets คืออะไรเอ่ยดาวเคราะห์ไหมคะ alright plane ก็คือเครื่องบินถ้า planets คืออะไรคะดาวเคราะห์ในวิชาที่เราเรียนวิทยาศาสตร์ science subject alright water students ink น้ำหมึกเอาล่ะเสร็จหรือยัง5ข้อแรกยังครับถ้านักเรียนหาเทคนิคได้เร็วนักเรียนจะทำแบบฝึกหัดได้เร็วขึ้นด้วยนะคะซึ่งไม่ยากเลยจริงๆ how many ใช้กับถ้าเราทวนไปด้วย how many use with the countable nowAnd how much used for uncountable now? แล้วสำนวนที่อยู่ในประโยคที่เราใช้ how much and how many are there and how much is there ใช่ไหมคะเจอหรือยัง
ถ้าเราสรุปกันแบบนี้นะคะ alright okay look at on my PowerPoint slide alright and check with each other เรามาเช็คพร้อมกันนะคะดูข้อที่หนึ่งเร็วนักเรียนตอบอะไรเอ่ย everybody can say your answer right please complete how and then you can check your answer too right okay how much สังเกตอะไรคะจึงรู้ว่าเป็น how much ตอบดังๆเลยค่ะถ้าเราเข้าใจแล้ว sugar เพราะฉะนั้น sugar เป็นคำนามที่เป็น it sugar is uncountable now with how much okay all right next planets ใช้อะไรคะดูอย่างไรดูอย่างไรอาแดด้วยแล้วก็ planets เติม s บ่งบอกตัวเองอยู่แล้วว่าเป็นคำนามพหูพจน์แสดงว่าต้องนับได้แน่เลยเพราะว่าเติม s อันนี้คือเทคนิคง่ายที่สุดแล้วนะคะเพราะนั้นใช้ how many very good ตอนนี้คะแนนน่าจะเท่ากันแล้วค่ะสูสีนะคะนักเรียนปลายทางและนักเรียนต้นทางโอเค the third water water is uncountable now well done all right use with how much okay you have 3 points ในใครได้4คะแนนแล้ว3คะแนนแล้ว I'm sorry all right very good fourth students are there in your class how many student นับได้ไหมคะ student is countable now could I ask youHow many students in your class? ใครตอบกูได้ How many students in your class? In this class? You can use they are and there is. All right. Excellent. There are 29 students in my classroom. All right. Do you understand? Okay. How many? And fifth, ink.Ink is uncountable now or countable now? All right. เป็นของเหลวไหมคะ This is a liquid. Okay. Ink is there in the bottle. มีอยู่จำนวนเท่าไหร่คะในขวดนั้นน่ะ Ink ก็คือน้ำหมึกนั่นเอง How? ถ้ามั่นใจ If you're sure, you can say or speak louder, please. มั่นใจก็เสียงดังเลยค่ะ How?Very good. All right. How much? And number six. All right. Six. เร็วขึ้นได้ไหมน่าจะเสร็จก่อนแล้วล่ะ I think that you have already finished about the activity. All right. Or the practice. Six. Books do you have? ถามอยู่บ่อยๆ How many? Yes. How many books? เพราะว่าคำนามนี้เติม S ใช่ไหมคะเพราะนั้นเป็นCountable now, all right. ตอบครูด้วยละกันข้อที่7เป็นต้นไปนักเรียนบอกครูด้วยว่าคำนามที่คุณครูให้เป็น uncountable now or countable now. Pencils. Pencils. Countable now. You can count them, right? So, which one? How much or how many? Very good.มีดินสออยู่เท่าไหร่คะบนโต๊ะนักเรียนนั่นนะคะโอเค money uncountable now very good and which one of word that you use with how much okay well done birds what the animal birds countable now เป็นนกใช่ไหมคะนกค่ะCountable now, you can count the birds, all right? How many? มีนกอยู่กี่ตัวคะอยู่บนต้นไม้ all right? The last one, coffee does he drink a day? How much? Why you say how much? Why you think about how much? Coffee.
คำว่า coffee ไม่เติม s ใช่ไหมคะคำตอบถ้าจะตอบให้แบบทำความเข้าใจมากขึ้นคือ coffee เป็นของเหลวถ้าเกิดจะทำให้นักให้ coffee หรือกาแฟนับได้จะต้องทำอย่างไรใส่อะไรส่วนใหญ่ alright a cup of coffee alright okay how much how much coffee does he drink a day หมายถึงเขาผู้ชายคนนั้นดื่มกาแฟวันละจำนวนกี่แก้วต่อวันถ้าตอบก็คือ he drinks แค่แก้วเดียวค่ะ he drinks a cup of coffee a day เข้าใจยังดื่มวันละกี่แก้วเอง1แก้ว alright do you understand how to use how much and how many yes everyone say yes คุณครูบังคับหรือเปล่าคะเนี่ยNo. คือเข้าใจหรือไม่เข้าใจคะ All right. Okay. Very good. Okay. And exercise B. Answer these questions. เอาละสินะคะ All right. Who is a volunteer in this question? How many children are there in the room? Five. All right. There are five children in the room. ครับThere are five children in the room. That is correct. จริงไหมคะจริงไหมถูกปะคะถูกต้อง There are five children in the room. แสดงว่าคุณครูให้คำถามมาแต่ให้เพียงแค่จำนวนมาอยู่ใน in parentheses ในวงเล็บนั่นเอง five จำนวน5คนนั่นเองเด็กๆอยู่ในห้องเนี้ยมีเด็กอยู่ในห้องนั้นน่ะกี่คนให้จำนวนมา5ยากไหมคะยากไหมแบบฝึกนี้ยากไหมคะไม่น่าจะยาก they are เพราะนั้นนักเรียนจะต้องรู้ว่าถ้าจำนวนที่นับได้มากกว่า1อยู่ในรูปพหูพจน์ใช้ they are เก่งแล้วนะคะนักเรียนเก่งแล้ว they are 5 children สังเกตคำว่า children อยู่ในรูปอะไรพหูพจน์อยู่แล้วแต่ถ้าเด็กคนเดียวเราใช้คำว่า child เพราะนั้นตัด r-e-n ออกใส่จำนวนเข้าไปได้ a child alright แต่ถ้า two child มีไหมไม่มีไม่มีเราจะเปลี่ยนเด็กนั้นในรูปพหูพจน์คือใช้คำว่า children เติม s ไหมคะไม่ต้องเติมคำศัพท์นี้เขามีมาให้อยู่แล้วนะ there are five children in the room alright next one who is a volunteerYes, please. Write on the whiteboard. All right. Okay, very quickly. How much water? Look at carefully about the questions. Yes, please, sir. I'm sorry, so students, right? How much water? Okay. Okay. มีอะไรอยู่เท่าไหร่ที่ไหนคะ มีน้ำอยู่ในขวดจำนวนเท่าไหร่มีอยู่เป็นปริมาณเท่าไหร่นั่นเอง alright the student who are watching on TV you can write alright do นักเรียนปลายทางฝึกไปพร้อมกับนักเรียนต้นทางเลยนะคะOkay, could you please check again? All right, are you sure? Yes, thank you very much for your pay attention. Let's check together. Does this okay? No. Why no? Yes, please. If you say no, you can change to the better, right? Yes.ถ้าบอกว่าผิดแล้วต้องปรับให้ถูกนะคะผิดจริงหรือเปล่าที่เพื่อนบอกประโยคที่หนึ่งตรงไหนนักเรียนเจอไหมคะผิดจริงหรือเปล่าแล้วถ้ามีตรงไหนที่ผิดนักเรียนลองตรวจสอบนะคะ
รียบเทียบ2ประโยคดูนะห้ามผิดทั้งคู่นะคะAlright, let's check together. Okay, let's check first. ประโยคแรกค่ะ Everyone, could you pay attention? There is a water in the bottle. น้ำนับได้ไหมคะ เป็นของเหลวถ้านักเรียนใส่ a water แสดงว่าน้ำนับได้นะเรานับยังไงอะคะเรานับไม่ได้เนาะเพราะนั้นประโยคนี้ใช่หรือยังใช่หรือยังคะยังแต่ถ้าใส่ขวดก็น่าจะได้แต่ do not forget something or some word that I give you in the parenthesis I give you the word much don't forget to use it ครูให้จำนวนมาใช่ไหมคะในวงเล็บเพราะฉะนั้นนักเรียนต้องใส่จำนวนเข้าไปมีหรือยังในสองประโยคนี้ประโยคที่สองค่ะ there is a bottle of water ถ้านักเรียนแต่งประโยคในการแค่ตอบประโยคนี้จะถูกไหมแค่ตอบทั่วไปค่ะประโยคนี้อาจจะถูกถ้าครูไม่กำหนดตรงนี้มาให้ใช่ไหมคะประโยคนี้ there is a bottle of water หมายความว่ามีอะไรคะมีน้ำอยู่หนึ่งขวดแต่บังเอิญครูถามว่ามีน้ำอยู่จำนวนเท่าไหร่ในขวดจำได้หรือเปล่าในสไลด์ก่อนหน้าเพราะนั้นนักเรียนจะต้องทำไงคะช่วยตอบค่ะคุณครูช่วย There is แน่ๆแหละนะคะ There is Do not forget the word I give you much ถ้าซ้ำแสดงว่ามีอยู่ปริมาณเท่าไหร่คะน้อยบางส่วนแต่ much แสดงว่ามีอยู่ much มากหรือน้อยล่ะ I love you too much I love you very muchมากไหมมากมีอยู่มากอาจจะมากกว่าครึ่งนึงของเมื่อสักครู่นี้นะคะเพราะนั้น there is much water ไหมคะ in the bottle โอเคไม่งงนะไม่งงนะคะถ้าขวดของครูสวยมากนะคะถ้าซ้ำอาจจะเท่านี้แต่ถ้า much อาจจะมีมากแต่อาจจะไม่ได้บอกว่าเต็มขวดก็ได้พอนึกภาพออกไหมคะAlright, okay. Do you understand? Can I pass? ครูผ่านได้หรือยังคะOkay. Alright. Number three. How many pens are there on the table? I gave you in the parentheses of the word three. This is amount. จำนวนที่คุณครูให้มา Who is a volunteer?Yes, please. Okay, very quickly. All right. Please check with your sentence too. And the students who are watching on TV, I would like you to check your sentence too. Okay, let's check. เรามาช่วยกันตรวจสอบประโยคของเพื่อนและข้อของเราด้วยนะคะ There are three pens on the table. ถูกไหมถูกต้องไหมคะ Some words. คำว่าอะไรคะ Table เขียนยังไงคะแล้วเพื่อนเขียนอะไรคะเพื่อนเขียนติดกันใช่ไหมคะเทถูกไหมอ่ะถูกแล้วอะค่ะแต่ว่า pen นักเรียนเติมหางให้นิดนึงนะคะแล้วก็ถ้าอยู่ในประโยคให้เป็นตัวพิมพ์เล็ก
ใช่ไหมคะ All right แต่ประโยคนี้ถูกไหมถูกต้องนะคะส่วนตรงส่วนนี้ถ้าเป็น capitalized letter capital letter ก็คือต้นประโยคจะต้องเป็นตัวพิมพ์ใหญ่เพราะนั้นหางอะค่ะให้นักเรียนลองลดหางลงมานิดนึงนะคะโอเคไหมอย่าสูงกว่าตัวแรกแค่นั้นเองเวลาฝึกเขียนภาษาอังกฤษเพราะนั้นประโยคนี้ถูกไหมเก่งมากนะคะเก่งมากแต่ก็เช็คในการสะกดคำนิดนึงนะคะ alright number four alright yes pleaseVery quickly. Okay. This item very important, right? ข้อนี้เป็นข้อที่สำคัญมากเลยนะคะเพราะอะไรAll right, let's check together. How many beds?Look at carefully about the question. How many beds are there in the bedroom? คำถามเขาถามว่าอะไรคะมีจำนวนเตียงเนี่ยนะคะมีเตียงอยู่จำนวนเท่าไหร่คะในห้องนอนแต่ให้มาแค่ที่ครูบอกไปข้างต้นแล้วบางครั้งคำถามอาจจะถามในรูปพหูพจน์แต่ถ้าจำนวนมันมีเป็นเอกพจน์หลักให้มาแค่หนึ่งเองเพราะนั้นเวลานักเรียนตอบนักเรียนจะต้อง think it carefully writing ในการตอบนะคะเพราะนั้นใช้ there is เพื่อนตอบถูกไหมถูกไหมคะเราจะไม่ใช้ there are เมื่อคำตอบนั้นให้มาแค่หนึ่งจำนวนเพียงแค่เอกพจน์เองเพราะนั้นใช้ there is a bed หรือใส่ one bed ได้ไหมคะไม่ต้องลบนะคะ one bed or a bed in the bedroom very good all rightnext one, could you say together? ช่วยกันตอบค่ะ How many pictures are there in the living room? ช่วยกันตอบค่ะช่วยกันตอบตอบว่าไงดีคะ Two. There are two pictures in the living room. All right, very good. Clap your hand for you. All right. Okay. All right. But today, I think that you understand how to make the sentence using for how many and how much, or review how to use with there is and there are too, right? Okay, all right. For the teacher who are watching on TV, you can download the worksheet before the next lesson too, right? Okay. Do you have any questions? No. Do you understand? Yes. And do you have any questions?No, okay, thank you very much. See you, bye bye.